ดีครับ ปู่จันทร์ครับผม กำลังโซเล โซเลกันพี่น้องครับ ตามหาแม่ย่าโพงพาย ครับ เราบ่ทันตะวางไหนเด้ครับพ่อแม่ มาย้ำอีกรอบแล้วค่ะ เอฟซีให้มาตามหลายครับปู่ หลังจากปล่อยเลขไป ครับ มื้อนี้ก็เขาก็ฝากปัจจัยให้ปู่เสริมดวงให้พร้อมนะคะ ครับ เดี๋ยวผมจัดการให้ บ่ยากครับ ว่ามันยังย้ำตัวเก่าอยู่ครับ ยังบ่ทันตะวาจังไดอีก มันได้ว่าจังได ครับ ตัวเก่าอยู่ แต่เมื่อคืนก็ลงไปอยู่ใช่ไหมครับปู่ ครับ เบิ่งบังตาผมนอน โอ้ นอนเสียบแล้วก็เป็นบ่ายนอนเลยว่าเลย คือเราลงไปนี่เราไปทำพิธีอย่างนี้แหละครับปู่ ครับ ไปแต่งดวงให้แต่ละคนแหละครับ ให้จังสิได้มีโชคเลยครับ โอ้ แต่งบ่ได้ แต่งบ่ถืก แต่งบ่แล้วมันก็บ่ได้มีโชคเลยครับ ครับ แต่สิแล้วแต่ละคน โอ้ย เอาจนพอแฮง สวดจนขี้ตุ่มปากขึ้นหมดแล้ว บางเทื่อสวดไปว่าลิ้นแข็งแกแรง เอ้า ก็ได้ลิ้นแข็งเนี่ย เอ้า ทำไมแข็งปู่ เว้าดูตัวดูแล้วสวดดูเนี่ยนะ โอ้ ก็จะเข้าเว้าดูบอกไปว่า หน้าบ่เป็นหน้าได้สิ ว่าเป็นหน้าแล้วมันง่าย เป็นตัวทีตัวแดงมันรู้มันเล่งหมดแล้ว มันเมื่อยนะปู่เนาะ ครับ เมื่อยก็เอาไปก็กลายเป็นกกลิ้นแข็งไปหมดเลย ให้เทียบพันกันบุมอยู่บ้านเนี่ย โอ้ เตียกหัวเพลงสวดเล่งเขาเล่งเขาละพันกันปานยังบ่ลิ้นกันได้ คือจังส่งลิ้นบ่อยากแต่คือพันกันได้ก็ว่าจักเกิน ไปหันน้ำท่วมบ่ครับพี่ น้ำลงไป น้ำลงแดงครับ น้ำลงแดงอยู่ ห่วงแต่น้ำท่วมเนี่ยพี่น้อง เวลาไปนั่งสวดมนต์น่ะมันนั่งยาก ครับ แต่อันงูอีหลีน่ะขึ้นมาอยู่เป็นหมู่ เพราะว่าตอนเอาตอกไม้ศิลาหยองแล้วก็ตัดไม้อยู่หั่นนะครับ ผูไว้นะ นั่งอยู่เดียวขึ้นมานั่งห้อยอยู่ตักกันพอแฮงตัว บัดนี้บ่แม่นนั่งเขาสั้นได้ติ นั่งแข็งแกแดยันงูกัด เป็นจังซั่น แต่งูก็ขี้เข็บตัวแล้วเนี่ย ย่าโพงพายเพิ่นยังว่าบ่ทันได้ว่าจังใด ครับ แต่ว่าเรามาสากสองเทื่อแล้วเด้ ขึ้นเลยสิ ครับ ขึ้นแล้วเราสากมันมาสากสองเทื่อหมดแล้ว ย่างกายสองเทื่อหมดแล้ว แม่บางนี่ก็ว่า เออ เสียเพิ่นว่า เพิ่นต้องฮอดมื้อ ฮอดมื้อก็แม่เพิ่นว่า โอ้ โดนกัน ย่างกายมีคนแม่ว่าไหนน้อ ไม่ เดี๋ยวใจเย็น ใจเย็นเพิ่นว่า เดี๋ยวให้ได้มาก่อนแม่เลยยังว่าอยู่เด้ เราเพิ่นจะได้ เรา ครับ เราเพิ่นจะได้ เป็นจังซั่นครับ ย่าโพงพายคือเป็นย่าที่ให้เลขเฮา 49 กับ 46 งวดที่แล้ว แม่นครับ แม่น แม่น แล้ว 96 มาแต่ใดปู่ 96 นี่ก็คือของเรานาคครับ ของเรานาคเนาะ แม่นครับ 016 ของปู่ครูเพิ่น 106 นี่บ่ครับ ครับ 016 ครับ 016 แม่นครับ ของปู่เพิ่น อัน 69 ของเรานาคทั้งหลาย แต่ว่ามื้อนี้ก็เอาของเรานาคไปซะก่อน ครับ ทีมงานมาตามของย่าโพงพาย ครับ เพราะว่างวดบางหันเพิ่นแขนดีๆพี่น้อง แขน ล่างล้วนๆ ครับ แขนปันมกว่ำหมดละ เดี๋ยวนี้ก็สิรอ ผมก็รอ ผมว่าจะรออันแต่เอฟซีรอแล้วผมก็รอเพิ่นเหมือนกันแหละ โอ้ มันสากสองเทื่อ ผมก็ใส่สองเทื่อกันเลย ก็มื้อคืนนี่ก็มาสาก ครับ ย่างสองเทื่อ เทื่อก็แม่นยกกันไปเกเรแล้วเด้ แล้วบ่บอกรถเทนนี่ย่างไกลยิ้มเซ้ย เขาเดี๋ยวเขาได้เอิ้นใส่ยังวะ ครับ เอิ้นใส่กันเดียว เพิ่นว่า แม่เขาจะได้อยู่ซะแล้ว ครับ เป็นจังซั่น อันเราบอกมา ผมก็จะบอกตอนที่ละคือกันครับ งวดบางหันเป็นบอก 49 ด้วยเนาะ ครับ ล่างกินล้วนๆไปเนาะ ครับ มื้อสิออกแล้วเนี่ย มื้อคือจังมื้ออื่นสิออก แล้วมาบอกยังมื้อคืน ครับ เดี๋ยวก่อน เป็นจังซั่น วันนี้ก็เอาเลขเรานาค แล้วเลขเรานาคก็คืออิหยังก่อนครับ 69 ครับ 69 69 ครับ 69 และ 16 บ่ ครับ 016 นี่เป็นเลขปู่ แม่นครับ แยกตัวกันเด้อ 019 ครับ แยกตัวกันกับ 019 นะครับ งวดนี้สัญจรไหมครับผม บ่ บ่ บ่สัญจร ร้านนั้นสัญจรมาก่อน อยู่ที่เดิมครับ ผมบ่รู้ที่เสีย เอาเฉพาะเป็น จราจร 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 บ่รู้จักคือกัน แปลว่าจังได๋เนาะ รุ่นหนักอีหลีพี่น้อง ถ้าหวยสัญจรนี่ต้องอาศัยเลขภูมินั่นนี่แหละ ครับ เพราะว่า ซื้อหวย แม่นครับ เพราะว่าถ้าเป็นเลขสัญจร แน่นอนที่สุดก็คือเลขภูมิ คือเลขปู่นี่เป็นเลขภูมินะครับ ไม่ใช่เลขสูตรนะปู่เนาะ ครับ เราต้องตามไปเรื่อยๆนะปู่เนาะ ครับ แต่ผมยังงงอยู่ สัญจรอธิบายผมฟังไปบัด เพิ่น ออกนอกสถานที่ครับ ออกนอกสถานที่นะครับ เพราะว่าออกนอกสถานที่ส่วนหลาย ถ้าไม่เลขภูมิจะมาดีกว่า ครับ ครับ เอาความรู้ 69 ความรู้ใหม่ เลขสัญจรคือเลขออกแน่มอง แม่น ครับ เลขแน่มอง ครับ มื้อนี้ก็หนึ่ง แต่พวกแม่นถ้าแม่นเราพันแต่ให้มาเลยเนาะ ครับ โอ้ เราสินำหาหม่องเขาออกอยู่ติ เกรงใจติ เกรงใจติ มันสิออกอยู่ซื่อจังได๋ติ โอ้ ถึงว่าแกไม่บอก ปกติแกจะบอกแล้วใช่ไหมครับ คัน โอ้ คันมองมือไปนี่น่าจะบอกติครับ ผู้เที่ยก็ได้ มองมือเข้าไปเรื่อยๆ ก็สิ ถ้าแม่นถามผมก็คือ มันยังบ่คือเก่าล่ะ มื้อเสาร์วันเลขออกสิเป็นมื้อนั้นล่ะ ครับ บ่ได้มา ครับ วันที่ 15 16 นะครับ 16 เช้า เออ 16 เช้าเหมือนเดิมนะครับปู่ ครับ จังสิรู้ครับไป ตุ๊จ๋าเผาบ้าน เผาบ้านเราติ เราจะได้บ้านใหม่ซ้ำอันนี้ติ มันเราทาขึ้นที่มันจังไร เป็นศาลนะพี่น้อง เป็นศาลใหม่ ศาลใหม่ แต่สิบ่ไคกว่าเราอยู่กอไผ่บ่เนาะ ก็สิไคกว่าครับ ก็สิทรงงามกว่าอยู่ แต่สิน้อยห้องกว่า ผมให้กอไผ่ละลายห้องนี่บังไหนจะเป็นบังใดเดียวครับ โอ้ ผมขอเป็นกอ อยู่ในกอไผ่แหละครับปู่ ครับ ในกอไผ่ผมก็บ่เบิ่น บ่เบิ่นไปเถอะ ไว้ของไหน เราอยู่กอไผ่ เราอยู่ใน เราบ่เคยพาไปเบิ่งจักเทื่อครับ แต่เขาหายเขากอไผ่นั่นแหละ แต่ว่ารอบนี้ต้อง เป็นเมืองของเพิ่น เนาะ ครับ รอบนี้ต้องตั้งศาลให้เพิ่นดิ ครับ คันแม่นนั่นเราให้มาตรงๆ สิตั้งศาลให้เราล่ะครับ คันบ่ตั้งก็บ่ได้ เราสิด่าแนวแมว ครับ มันก็บ่เท่าใดดอกเนาะ ครับ หาแนวทางของเราเข้า งวดนี้ ครับ เป็นงวดที่สองเลยเด้อพี่น้อง เพราะว่างวดบ่หันมาแนวทางของแม่พงไพร ครับ งวดนี้มาลุ้นกันระหว่าง 016 ก็หลายอยู่ กับ 69 แม่น ครับ เรา 016 ผมก็รอเราคือกัน ครับ ครับ สายมันยางสากสองเที่ยอยู่ ผมก็ใส่สองเที่ยไปเพื่อนกันเลย อ๋อ ครับ ยางสากเพื่อนใส่ตรงนี้ห้อยแม่กับพันตะได้เพิ่นว่า ครับ เอฟซีบอกไปตามแนวทางแม่พงไพร มื้อนี้มาฮอดจอดถึงแล้วครับพี่น้อง แต่ว่า ครับ ก็บ่ทันได้ ครับ เอาเลขยอดไปก่อน แล้วก็เลขปู่กับเลขพญานาคนะครับ ยอดเงินเป็นจังได๋ปู่ ก็งามอยู่คือเก่า ตอนนี้ก็ยังงามอยู่คือเก่าอยู่ 790 ใช่ไหมปู่ แม่นครับ งามอยู่ งามอยู่ 790 016 แล้วก็ 69 นะครับ 019 นะครับ ครับ นี่นะครับผม แนวทางของปู่จันทร์นะครับ ง่วงนอนแล้วครับปู่ ครับ เอานกมาขึ้นมาเวลาพักผ่อนน้อยๆ พี่น้อง เราเวลาพักผ่อนหน่อยๆ นั่นนี่พี่น้อง เวลาไปนั่งสวดมนต์ทรมานขนาดเด้ โอ้ อัศจรรย์ครับ แม่น สวดไปสวดมาก็เรียบร้อยกัน หลับทั้งท่าสวดก็มี โอ้ หลับทั้งท่าก็มี บัดสิฮู้เมีย บัดสิเดียหลังยังไงครับ บัดสิหงายหลังมาฮู้เมีย ปั่นไปให้จักว่ายังบุ เป็นนั่น มันที่ศพติ่งมา เจอป้าเป็นพระคาถาได้บ่เป็นหรือบ่จัก เกิดหางเดียวกันนะ มันฟางนอนครับ ครับ ลุลุเลลุลุเล คันบ่เฮ็ดก็สิคะนิ่งเนาะครับเนาะ ครับ คันบ่เฮ็ดก็ โอ้ จังได๋มันคาใจ แม่นครับ ครับ คาใจ แนวรับของเพิ่นมาแล้ว ครับ ไปเฮ็ดให้เพิ่นจังซี่นะพี่น้อง อยากให้ปู่จันทร์ เดี๋ยวให้ปู่โชว์หน่อยครับ เฮ้ย ร้อยคูณร้อย เดี๋ยวพี่น้อง คนละอัน ผิด อันนี้แม่นแล้วบ่ครับ แม่นครับ แม่นครับ อันนี้บ่แม่นบ่ บ่ครับ บ่ครับ อ่ะครับ เป็นกันแล้ว เดี๋ยวได้ เดี๋ยว นี่ครับพี่น้อง เอฟซี มีแนวทางก็คือ 32790 นี่เป็นเลขยอดเงิน ครับ ต้นแรกของห้องถ้ำ ห้องพระของเพิ่นนี่แหละครับ ต้นแรกของปู่จันทร์เลยก็คือ ตัวนี้แหละครับ 790 ส่วนแนวทาง 016 เป็นแนวทางของเหล่านาคกับ 69 ครับ ส่วนเลขที่เฮาตามมื้อนี้ก็คือยังบ่ทันได้ครับ เลขย่าโพงพาย ครับ รอมื้อใกล้มื้อพุ้นแล้วครับ อันนั้นของเรา ครับผม ครับ เนาะ มาย้ำตัวเลขให้เนาะปู่เนาะ ครับ ว่ามีการเปลี่ยนแปลงไหมนะครับผม ไม่มีนะครับผม ครับ แต่ว่าเที่ยวนี้คือผู้ผลักดันทั้งหมดทั้งมวลนี่ เที่ยวก่อนผู้ผลักดันนี่แม่นนาคผลักดันนะครับ เพราะว่าหลวงหลายๆ คนเจ้าเป็นทางของวังสีเขียว แต่เที่ยวนี้นาคทั้งหลายกันผลักดันแต่ของเป็นวังสีทองเป็นผู้ผลักดันครับ โอ้ สีทองนะครับงวดนี้ ครับ เที่ยวนี้ คือผลักดันคำว่าผู้ที่ว่าเป็นเอฟซีต่างๆ นานานะครับ เพิ่นผู้ผลักดวงให้เที่ยวก่อนแม่นวังสีเขียว ที่นี่เป็นวังสีทอง ครับ ครับ เพิ่นมาบอกชัดเจนอยู่ เป็นวังสีทอง ครับ มาดัน ครับ มาผลักมาดันให้ต่างๆ นานาครับ สิถามว่าไคขึ้นบ่ ก็ฤทธิ์เดชก็แฮงกว่าสีเขียวขึ้นไปอีก โอ้ ครับ บุญญาบารมีก็หลายขึ้นไปกว่าสีเขียวไปอีก อันนี้งวดนี้เป็นนาคสีทองนะครับผม สิมาหนุนต่างๆ นานา ครับ แล้วท่านก็บอกเลยเหรอครับว่า 69 เนี่ยครับผม ครับ เป็นลักษณะนั้น คือเที่ยวก่อนนี่เราก็ว่าบอกซ้ำกันได้กับอันของอันแย่ทองกับเมีย ที่เรายกไป มันเราหนักก็มาบอกซ้ำเดียวกับตัวเดียวกันนี่แหละ ครับ เป็นจังซั่น เดี๋ยวนี้รอบบางของตัวนี้ที่คือกันกับว่ากับของเราหนักตัวนี้ ว่าจะตรง 69 ไหมใช่ไหมครับ ครับ เป็นจังซั่น โอ้ ก็เป็นความเชื่อส่วนบุคคลเนาะปู่เนาะ ครับ ครับ คือบอกให้ฟังครับ บ่ได้บอกให้เชื่อเด้อ แนวผีบ้าเว้ากัน ครับ เป็นจังซั่น ก็เป็นแนวทางนะครับผม ครับ เป็นแนวทาง เพราะว่าเป็นสังเกต เอาไปพิจารณาเบิ่งเอา ครับ ครับ เลขปู่ก็คือ 016 แม่นครับ ใช่ ไหมครับ แม่น 016 กับ 69 เลขเหล่านาคนะครับ ครับผม ปู่ก็จะหลับแล้วนะครับเนาะ ครับผม ครับ เอา ไม่ขอรบกวนปู่แล้วครับผม ครับ ขอบคุณครับปู่ครับ ครับ ขอบคุณครับผม ครับผม อันนี้ก็เป็นแนวทางนะครับผม ของปู่จันทร์นะครับผม ครับ เอา ยังไงก็ใช้วิจารณญาณในการรับชม เดี๋ยวเรามารอเลขย่าโพงพายกันนะครับ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม เจอกันคลิปหน้าครับ สวัสดีครับ